ಲಕ್ಷಡಿ ಹುಸೈನ್ ಅವರ ತಾನೇನಂತ ಸಂದಿರ ನೇನನ ಕಾದ ಸಂದಿರ ಹೊಂದಿಸುವನ ಜೋಕ పద్యం మొన్న బతకాలుదన అద్దెకాలుదన ఈసారి సోమాయితగా నేను కూతురు పాండి లింగన్ పుడతారు तान आशीर्वाद ने नेकी नेम नेंडी का रहना होना केवी आकसीते के माव आदिवासीते के करले आदिवासीरा नाव धर्म नेणगिरा साक्षर मंत नाव संस्कृति ఈయన కాదన వాయవల్ పిడిచినగిర మావ ఆదివాసీల సంస్కృతికి ఈతలు వ్యవహరించారు ఇది ముకుందు కార్యక్రమంగా కొందరు ఉత్సాహంగా సంతోషంగా ಖುಷಿతో కొందరు సూర్య ఆనందేతన ఈతలు మోక కదివాల సమ్మేళనితకి ಶುರು ಹೋಗ್ತಿಯಾವು ಪಾಂಡಾದಿತ ಚೌಕಟ್ ಮಂತ ಮಾವ పేరుకు బాంటారే మాయనైతేకి మావ అన్నరాన్ని బతలైతే మావ లక్ష్మీ మంత్రి మాత్రం తాను ఈతలు భక్తి భావనతో మావ ఈతలు ప్రేమను ఏందనా చూడటం ಬೇರೆ ನಾಮಾನ್ಯಮಂತ ಮಾನ್ಯಮಾಮನಪತಿ ಕೇಂದ್ರ ಆಶೀರ್ವಾದ ಮಾకు బతికిన మందన ఆతలు కూతురుకొండ మిందన మావ ఈతలు పక్కన మావ అక్కడ ఇచ్చే తన గవర్నమెంట్ మొదటి గవర్నమెంట్ ఇన్వాల్వ్మెంట్గా దిశన ఓన కేమి ఆకర్షించుకుని మాకు అందరికీ వారు ప్రతి ఒక్కరు మాకు ఆశీర్వాద తీయని మా వినంతి మాకు Kita